พระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยตังท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม ขอสวัสดีเจเจ แล้วก็ขอแสดงความนับถือลุงแหนน ขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาตังหลาย วันนี้อาตมามาเข้ารายก๋านจ๊าไปประมาณ 20 นาที ก็อาตมาขอสุมาอภัยศรัทธาญาติโยม ขอสุมาอภัยท่านบิ๊กบอสด้วยเนอะ เพราะว่าวันนี้มันฉุกละหุก มันขัดข้องตางเทคนิค เพราะว่าโชเฟอร์เปิ้นก็เฮ็ดงานของเปิ้นมันบ่แล้ว เฮาก็ฮ้อนใจ๋เหมือนกั๋น เจเจก็ว่าขะใจ๋นะ ก็เฮาก็ฮ้อนเหมือนไฟโลนก้น ศรัทธาญาติโยม แต่ว่าก็เช็คดูตลอด งานเปิ้นก็บ่แล้ว แล้วเปิ้นก็มาจะเอารถบ่าเดี่ยวเนี่ย เยียะ แล้วจะมาเอา จะมาเอา เยียะ มันก็เลยจ๊าไปประมาณ 20 นาที อ่ะ สุมาเน่อ มาละ มาละ อาตมามาแล้วเน่อ มาจ๊าไปนิดนึ่ง มาละ วันนี้รายก๋านสารธรรมยามแลง รายก๋านสารธรรมยามแลงประจ๋ำวันอังคารตี้ 19 เนาะ วันนี้นะ เป๋นวันตี้ 19 เนาะ วันอังคารตี้ 19 เมษายน พุทธศักราช 2565 เดือน 7 เหนือ เดือน 5 ใต้ เดือน 7 เหนือ เดือน 5 ใต้ แฮมมานี่ 3 ค่ำ วันนี้แฮมมานี่ 3 ค่ำละ รายก๋านสารธรรมยามแลง ต๋ามปกติวันจันทร์วันอังคารก็จะเป๋นหน้าตี้ของหลวงลุงชัยวัฒน์ นาคเสโน เปิ้นจะมาจัด แต่เนื่องวันนี้เปิ้นติดศาสนกิจ เปิ้นบ่สามารถจะมาดำเนินรายก๋านได้ เปิ้นก็เลยได้นิมนต์ตนตั๋วอาตมาภาพ สามเณรรัก ปัญโญนันท์ แห่งวัดสันเหมือง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน มาเป๋นผู้ดำเนินรายก๋าน โอ้ วันนี้หยังอู้ห้าวล้ำเหลือ วันนี้หยังอู้โวย บ่โวยได้จาใด มันกิ๋นเวลาไป 20 นาที พอวันนี้นี่บ่ได้พักได้เพิกหยังละ จอดรถก็ฟั่งเข้ามาในห้องส่ง บอกเจเจลากโล่นเลยวันนี้ อ๋อ เจเจว่าไปฟั่ง มันบ่ฟั่งบ่ได้ เวลามันมีละ 20 นาทีแล้วเนี่ย ก็จ๋ำเป๋นต้องสปีดกั๋นแม่ฮะ เพื่อ เจเจก็บอกว่าเจเจเข้าเลย เข้าเลย วันนี้อาตมาภาพก็จะอยู่กับศรัทธาญาติโยม เอาตี๋ไปว่า 3 ชั่วโมงเกิ่งเนาะวันนี้นะ เพราะว่าจะอยู่กับศรัทธาญาติโยมช่วงแรกนี่ก็ชั่วโมงเกิ่ง แล้วก็ปะกั๋นแถมช่วงนึ่งก็คือช่วง 2 ทุ่มเถิง 4 ทุ่ม แถม 2 ชั่วโมง วันนี้อาตมาบ่เต๋ม 4 ชั่วโมงเน่อ อาตมาจะอยู่ประมาณ 3 ชั่วโมงเกิ่ง วันนี้ เอาแม่นนะกะ 3 ชั่วโมงเกิ่งได้กะ ก่อนอื่นต้องขอบคุณตางสถานีวิทยุต่างๆ ตี้เปิ้นเอื้อเฟื้อเวลา จ๊าไปหน้อยเนาะ ก็มีสถานีวิทยุ คลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมของท่านอาจ๋ารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมของหลวงป้อสุจิตตานุรักษ์ สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ แต่ต๋อนนี้สถานีวิทยุห้วยตองสัก ธรรมะของชุมชน สถานีเปิ้นเสียอยู่เน่อ ได้ยินท่านบิ๊กบอสว่าประมาณวันพูก วันพูกนี้ศรัทธาญาติโยมจะได้ฟังละ ก็โจคดีวันพูกอาตมาจะได้มา วันพุธแน่ วันพุธน้อยเปิ้นเห็นฟังไหม วันพุธวันตี้อะหยังครับ ตี้ผมบอกอะ วันพุธวันตี้อะหยังครับ ไหน ตี้ผมบอกอะ วันพูกบ่ใจ้กา บ่ใจ้วัน ผมบอกวันตี้อะหยังก่อ ก็วันตี้ 20 อี้อะ เออ วันตี้ 20 ก็วันพูกนะกะ เออ ก็ถูกแล้วเหรอ วันพูกนี้อาตมาจะมาจัดแตนท่านบิ๊กบอสของเฮา วันพูกอาตมาก็มาแถม 2 ชั่วโมง 2 ชั่วโมง วันพูกนี้ก็อาตมาก็ปรารถนาว่าจะหื้อมันเต๋ม 2 ชั่วโมง วันนี้ก็มันแค่ชั่วโมงเกิ่งเนาะ เวลา เจเจก็ว่า ช่วงนี้ เข้าใจ๋นะ ก็เฮาก็ฮ้อน สถานีวิทยุ 106.25 เมกะเฮิรตซ์ มนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยหลวงป้อมงคลวิสิทธิ์ ท่านอาจ๋ารย์ปลัดอุทัย ทั้งสองท่าน สองอุทัย สถานีวิทยุบ้านแป้นเรดิโอ สถานีวิทยุแม่วางเรดิโอ สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ ป้ออุดม แม่เทียมวร พุทธวงศ์ แล้วก็หลายสถานีเน่อ สำหรับสถานีวิทยุห้วยตองสักนี่ต้องวันพูกก่อนเน่อ วันนี้โซนใต้บ่ได้ยินนะ วันนี้โซนใต้บ่ได้ยิน เพราะว่าสถานีเสียตั้งแต่วันอาทิตย์ วันนี้โซนใต้บ่ได้ยินเตื้อเน่อ โซนใต้จะได้ยินก็คงจะเป๋นวันพูก คงจะเป๋นวันพูกอยู่นะ ศรัทธาญาติโยมนะ เมื่อมาปะกั๋นแล้ว ศรัทธาญาติโยม บ่หื้อเสียเวลา ในวันตี้ 13 14 15 16 17 ตี้ผ่านมา โอ้ ศรัทธาญาติโยมไปแอ่วปี๋ใหม่ไหนพ่องหา เออ ไปปี๋ใหม่ตี้ไหนมาพ่องหา ใผไปทำบุญไหนพ่อง ก็เดี๋ยวช่วงเปิดสายก็ลองแจ้งมาพ่องเน่อ ไปทำบุญตางใดพ่อง อี้นะ ขอท่านอาจ๋ารย์ไปไหน อาตมาก็มีงานตี้วัด เนื่องด้วยว่าตี้วัดของอาตมาก็มีก๋านสรงน้ำพระสารีริกธาตุ สรงน้ำพระประจ๋ำวันเกิด ปี๋นี้ก็ศรัทธาญาติโยม คนสะเดี่ยวเหี้ยว คนก็บ่คึกคัก เพราะว่าอะหยัง เพราะว่าแบ่งกั๋น คนตี้ดี คนตี้บ่เป๋นหยังก็ไปสรงน้ำ แบ่งเกิ่งกับหมู่ติดโควิด ศรัทธาญาติโยม ติดโควิดไปเกิ่งบ้านน่ะ ศรัทธาญาติโยมว่า ก้าในบ้านอาตมานี่นะ ติดโควิดไปเกิ่งบ้าน เออ พอตี้ติดก็กักตั๋ว บ่ได้มาละ บ่ได้หันละ เปิ้นสรงน้ำจาใด ถ้ามันเป๋นแบบปี๋แล้วอี้นะ ใผบ่เป๋นโรคเป๋นภัยหยังอี้นะ บ่โดนกักตงกักตั๋วหยังอี้นะ โอ้ คนมันจะน้อยว่ะ คนมันบ่น้อย ศรัทธาญาติโยม แต่ว่าเนื่องด้วยว่าศรัทธามาติดโควิด โอมิครอน ไม่แค่นนะ เออ มาติดโอมิครอน โอมิแคนนะ เออ ศรัทธาญาติโยม พอมาติดโอมิครอนก็จากนึ่งเป๋นสอง จากสองเป๋นสาม จากสามเป๋นสี่แหละ กำนั้น บางคนก็ติดตึงครอบครัว ล่าต๋ามล่านะ ล่าต๋ามล่า ศรัทธาญาติโยมไปกุมบาตรนะ ดักวิด เพราะว่าไป บ่ไปก็บ่ได้เนาะ เพราะว่าเปิ้น เฮาก็ฮู้อยู่ว่าเปิ้นกักตั๋ว แต่ก็จ๋ำเป๋นต้องผ่านเส้นตางนั้นน่ะ เฮาผ่านเส้นตางนั้นน่ะ ต๋ามกู้เตื้อ โอ้ จะมีศรัทธาญาติโยมโบกมือ ก็ได้ นิมนต์เน่อต้าน นิมนต์เน่อ อันนี้เตียว โอ้ ดักวิดเป๋นน่าสังเวชใจ๋ ศรัทธาญาติโยม เมื่อใดมันจะหายสะเตื้อนี่ โควิด โความนี่นะ มันวิดตึงเวลา มันวิด วิดตึงรายได้ของศรัทธาญาติโยม วิดตึงไปไหนบ่ได้ไป วิดเยอะ วิดเยิ่ง อ๋อ งานก็เลยทำไปอั้นนะ ก็หื้อมันกุ้มวัน ศรัทธาญาติโยมก็ทยอยกั๋นมา กั๋นมา กั๋นมา ก็สลงน้ำกั๋น ค่ำมาก็ฮ่วมกั๋นแห่ไม้กำโพธิ์ อันนี้ตี้วัดอาตมานะ ค่ำมาก็ปากั๋นแห่ไม้กำโพธิ์ ก็เรียบร้อยดี ตะวานี่ฝนไหนตกพ่อง ตะคืนนี่ฝนไหนตกพ่อง ตะวาประมาณ 3 โมงป๋าย อาตมาเปิดตี้บ้านทุ่งเรดิโอ เปิดฟังหลวงลุง เปิ้นก่ำลังจัด ขะลึ่งบ้าง ขะลึ่งบ้าง มาละศรัทธาญาติโยมว่า กะเดียอย่างตกแล้ววะ ตะวานะ ฝนนะ ตก แล้วก็ลมกั๋นโชก ลมกั๋นโชก แฮงก็ ตางบ้านอาตมาบ่แฮง แต่ตี้อื่น แต่ได้ข่าวว่าตี้อื่นแฮง อันนี้อู้เถิงตะวานี่นะ ตี้อื่นแฮง ตางบ้านอาตมาก็ลมกั๋นโชกน้อยๆ ก็บ่เต้าใด แต่ฝนนี่นักเน่อ ฝนนี่นักเน่อ ฝนนี่ตกอย่างนัก ตะวา พอเถิงตะคืน อาตมาก็ไปนั่งตี้พระเจดีย์ เพราะว่าปกติอาตมาจะไปสวดมนต์ นั่งสวดมนต์ตี้ลานพระธาตุ อาตมาสวดมนต์แล้ว ขะลึ่ง ขะลึ่ง อ๋อ กำเดียวมาแล้ว มา มันก็ตก ตกก็บ่ปอนักเต้าใดนะ ต๋อนก๋างคืนนะ ถ้าอู้เถิงน้อยละก๋างวันก่อนก้า น้อยละก๋างวันก่อน พอฝนย้างแล้วฟ้าเพี้ยมากำ ไฟดับหมด ตี้บ้านนั้นนะ บ้านตึงบ้านตึงวัดอะ ฟ้าเพี้ยลงมากำเดียว ดักปิ้ง พออาจ๋ารย์ฮู้ได้ใด อาตมาเปิดพัดลมไว้หรอ เพี้ย อย่างฟังอย่างพัดลมดักปิ้ง เอา เพราะมันผ่าใก้บ้านน่ะ มันผ่าบริเวณใก้ๆ บ้านน่ะ มันไปแป๊กั๋นจะใดก็บ่ฮู้นะ เอา มันไปผ่าแถมตี้นึ่ง แต่มันใก้ๆ บ้าน มันดังแต๊นะ ศรัทธาญาติโยม ตะวา ตะคืนนี้นะ เพี้ยนะ โอ้ กะเดียวไฟดักปิ้ง พัดลมดักปิ้ง สักบึดมันก็มา แล้วก็มันตกมาเมื่ออั้นนะ ตะคืนนี้ก็ โอ้ ฝนถ้าจะตกกั๋นทั่วนะ แต่เปิ้นก็หื้อระมัดระวังวันนี้แถมเน่อ กรมอุตุนิยมวิทยานะ เปิ้นก็ว่าวันนี้แถมเน่อ แต่มันจะมีวันนี้บ่มีเค้านะ แต่ตะวานี่มันเมื่ออี้มันมีเค้าแล้วเนี่ย ตะวามันตึงขะลึ่ง ขะลึ่ง มันตึงมาแล้วนี้ ตะวาเมื่ออี้มันเริ่มมาแล้วเนี่ย เนาะ อันนี้ก็เรื่องของลมฟ้าอากาศ มันก็มีสะปะ ปี๋ใหม่แล้ว หลังจากปี๋ใหม่แล้ว มันก็ ถ้าต๋ามคนเมืองเฮา เปิ้นก็ยังถือว่าวันนี้แหมวันนึ่งนะ ถ้าต๋ามคนเมืองเฮานะ กำเมืองคนโบราณแต่ก่อนเนี่ย เปิ้นว่าวันนี้เป๋นวันสุดท้ายแห่งปี๋ใหม่ เปิ้นว่าวันปากยาม อี้ลอ คนแต่ก่อน เจ้นป้ออุ๊ยแม่หม่อน เปิ้นว่าวันนี้เป๋นวันปากยาม วันปากยาม ปากปี๋ ปากเดือน ปากวัน แต่ว่าปากยามวันนี้ แล้วเฮาจะรดน้ำดำหัว ก็ไปได้เถิงวันตี้ 30 เน่อ ศรัทธาญาติโยม 30 นี่ก็คือว่าหมดท่าละแห่งปี๋ใหม่ เพราะว่าเข้าสู่เดือนพฤษภา พฤษภาก็เข้าสู่เดือนแห่งพุทธศาสนา มาฆปู๋จา ปี๋นี้วันตี้อะหยังก็ 15 อีกอะ ปี๋นี้ฮู้สึกว่าจะเป๋น 15 ไอ้ พฤษภาคม วันวิสาขปู๋จา วันวิสาขปู๋จา 15 พฤษภาคม เทศกาลปี๋ใหม่ก็รดน้ำดำหัวกั๋นได้เรื่อยๆ ก็จะไปหมดวันตี้ 30 เมษายน วันนี้ 19 ละ 19 ก็เหลือแถมเต้าใด เหลือแถม 21 วันนะกะ เออ แถม 11 วันนะกะ ไป 21 ตี้ไหน เหลือแถม 11 วันนะกะ เนาะ 11 วันก็จะเสี้ยงละ แต่ในความเจื้อของศรัทธาญาติโยมก็คือว่าปี๋ใหม่เนี่ย เหลือวันนี้แถมวันนึ่ง อย่างตี้อาตมาว่าเปิ้นฮ้องวันปากยาม มันมีหยัง สังขารล่อง วันเน่า วันผญาวัน วันปากปี๋ ปากเดือน ปากวัน ปากยาม น่ะ ปากปี๋ ปากเดือน ปากวัน ปากยาม อันนี้ก็ วันนี้จะแล้วละ ถ้าอู้เถิงปี๋ใหม่เนี่ย วันเนี้ยสุดท้ายท้ายสุด 19 เปิ้นอ่านคลิปหื้ออาตมาฟัง มีโยมเปิ้นอ่านคลิปหื้ออาตมาฟัง วันนั้น ตุ๊เจ้าใก้แก๋งบ่าหนุน ตุ๊เจ้าตี้ไหนบ่ฮู้ ไปถ่ายลงเฟซลงไลน์ บอก โป้โธ่ มีก้าแก๋งบ่าหนุน ใก้แต๊ใก้ว่า ปอแล้วศรัทธาญาติโยม อาตมาก็อดใค่หัวกั๋นบ่ได้ ตุ๊เจ้าใก้แก๋งบ่าหนุน วันปากปี๋ โอ้ อันนี้ก็ล้ำเกินไป ตุ๊เจ้าก็บ่น่าเอาไปลง บ่น่าเอาไปถ่าย บ่น่าเอาไปลงเฟซลงไลน์เนาะ เออ โยมเปิ้นใส่หื้อกั๋นแล้วฮะ ดักไว้หั้นน่ะกั๋นเนาะ นี่เล่นบ่ดักอะ เออ เล่นบ่ดักแล้วก็เอาไปเผยแพร่ บ่าเดี่ยวมันสื่อโซเชียล มันโวยเหมือนจะต๋าย ญาติโยม กำเดียวเต้าอั้นน่ะ มันตึงไปทั่วละ โทรศัพท์ของญาติโยมตี้เปิ้น โทรศัพท์ตี้เปิ้นผ่อเฟซผ่อไลน์ได้กำเดียวเต้าอั้นน่ะ เผยแพร่ไปทั่ว ตุ๊เจ้าใก้แก๋งบ่าหนุน อาตมาก็อดใค่หัวก็บ่ได้ เออ หา มีอย่างอี้ตวยกา อี้ อาตมาก็ไปนั่ง โยมเปิ้นอ่าน โยมเปิ้นมาสรงน้ำธาตุ เขาก็เปิ้นอ่านหื้อฟังเนาะ พอนี้อ่านฟังนี่ เนี่ย อี้เนี่ย อะหยัง ตุ๊เจ้าใก้แก๋งบ่าหนุนนี่ เออ เอามือก๊ำก๋างอย่า ใก้แก๋งบ่าหนุน น้องครูเปิ้นก๊ำก๋าง เออ โยมเปิ้นอ่านหื้อฟังเหรอ โยมเปิ้นบอกหื้อ อาตมาก็อดใค่หัว เออ เฮ้ย โยมเฮ้ย อันตุ๊เจ้าเฮ้ย เออ ตั๋วบ่กิ๋นก็ดักไว้หั้นกั๋นเนาะ เปิ้นบ่ใจ้ว่าหื้อกิ๋นตึงหมดตึงมวลหรอก เปิ้นหื้อกิ๋นเป๋นพิธี เออ กิ๋นแล้วก็แล้วกั๋นเนาะ วันนั้นตางวัดตางบ้านอาตมาก็แก๋งเหมือนกั๋นนะ วันปากปี๋นะ เปิ้นปู๋จาเข้ารถเคราะห์ เปิ้นก็ลวดเอามาใส่บาตร ก็แก๋งบ่าหนุนกั๋นนะ ศรัทธาญาติโยม เนี่ย มันก็ผ่านไปได้ดีเนาะ งานต่างๆ ก็งานในปี๋ใหม่ก็ผ่านไปได้ดี โอ้ ศรัทธาญาติโยมตี้บ่ได้มาก็บ่ต้องเสียใจ๋เน่อ บ่ได้ไปหาอาตมา ปี๋หน้าฟ้าใหม่ก่อนเนาะ โยมเนาะ ปี๋หน้าฟ้าใหม่ก็เอาดีๆ ก้อยไปกั๋นดีๆ ก้อยสระสลงน้ำกั๋นดีๆ ปี๋หน้าก่อนเนาะ ปี๋นี้มันอย่างว่านะเฮ้ย บ่ว่าบ้านเปิ้น บ่ว่าบ้านตั๋ว ตกแต่เปิ้นนั่งใค่หัว ตกแต่ตั๋วนั่งไห้ ไห้อย่างใด ตกแต่เปิ้นเป๋นดีใค่หัว ตกแต่ตั๋วเป๋นดีใค่ไห้ ใค่ไห้อะหยัง ยามเมื่อโควิดมันไล่เกิดขึ้น แต่ก่อนมันบ่ใจ้บ้านเฮา เฮาก็ว่า เออ ปอยังแควนน้อย มันบ่ใจ้บ้านเฮา มันไก๋เฮา พอมาประสบกับบ้านตั๋วเก่าแล้วอะ มันเป๋นน่าสังเวชสังวรณ์นะวะ แสดง น่าสังเวช เอ็นดูศรัทธาญาติโยม เอ้ย ปี๋ใหม่เนี่ย ศรัทธาบ่ได้ทำบุญกั๋นอย่างนัก ศรัทธาญาติโยม ก็อย่างตี้อาตมาว่าปั๋นเกิ่งกั๋นนะ ปี๋ใหม่ศรัทธาบ่ได้ทำบุญอยู่เกิ่งบ้านนะ บ่าเดี่ยวนี้ บ่ได้ตานขันข้าวขันแคะหยังนะ บ่ได้ตานขันข้าวขันแคะอะหยัง บ่ได้ทำบุญกิ๋นตาน บ่ได้ตานขันข้าวขันน้ำหยังสักอย่างนี่นะ เกิ่งบ้านน่ะ เกิ่งบ้านน่ะ บ่ได้ตานขันข้าวขันแคะหยัง โอ้ อี้ล้ำเหลืออี้เนาะ ปี๋นี้ปี๋นึ่งเน่อ ขนาดฉีดวัคซีนกั๋นหมดแล้วนะ ศรัทธาญาติโยมว่า ขนาดว่าฉีดวัคซีนก็ยังเอาบ่ได้ แล้วเฮาจะเอาหวังตี้เปิ้งตี้ไหน วันนั้นโยมเปิ้นก็มาถาม จะอย่างใดอาจ๋ารย์ โยมเปิ้นอุตส่าห์ขี่รถถีบจากบ้านนึ่ง แล้วเปิ้นมาหาอาตมา บ้านอะหยังครับ เปิ้นบ่บอก เปิ้นบ่หื้อบอก ว่าอัน เอ๊ะ อาจ๋ารย์ เจ้าจะอย่างใดเหยอี้กับโรคโควิด เจ้าฉีดยาก็เป๋น เจ้าจะอย่างใด เออ โยมเหย อันนี้มันเป๋นเหตุสุดวิสัย ถ้าโยมมีจิตใจ๋ตี้น้อมหลิ่งตังบุญตังกุศลก็นั่งกรรมฐานเอาเน่อ ตึกเหียนั่งกรรมฐานหั้นนะ 7 วัน วันละกี่ชั่วโมงก็ได้ ขอหื้อมันครบ 7 วัน หื้อมันได้ครบ 7 วัน โยมนั่งไปเต๊อะ โยมนั่งไปเต๊อะ นั่งไป บ่ถ้าไปเอาอะหยังละ อะหยังอย่างอื่นมันก็บ่เหมือนเต้าเฮานั่งกรรมฐานนะ อาตมาช่วงตี้กักตั๋ว ศรัทธาญาติโยม อาตมาช่วงตี้กักตั๋วเนี่ย อาตมามีเวลา เฮาดูตั้งนั่งภาวนา ใผตึงมายุ่งเฮา เออ แต่ก็มีญาติโยม บางทีเถิงเวลาเพล เอาข้าวมาส่ง ก๊อกก๊อกก๊อก เน่อ งอกเฮาเป๋นนักโทษในศรัทธาญาติโยม แต่นะ อันตึงตะ โอ้ ยังเฮามีก้า เออ ก๊อกก๊อกก๊อก เน่อ เฮาก็มานึกใจ๋ โอ้ กูเป๋นอย่างอี้ เขารังเกียจกูกะ เขารังเกียจกูขนาดนี้เลยกะ เออ ช่วงตี้อาตมาโดนกักตั๋วนี่นะ เหรอ ขนาดจะซื้อหยังนะ ขนาดจะซื้อหยังนะ สั่งซื้ออะ เอาสตางค์ไว้นอกหั้นเน่อ เหีย เหรอ อาตมาก็บ่จ้างเยียะใดเนาะ มันจะปิ๋ว อาตมาก็เลยเอาถ้วยเข้าควบ เออ แล้วก็โทรบอกเขา อัน มันจะเป๋นถ้วยควบนี่เน่อ อย่า หื้อกำมือยังบ่ได้นะ โห ศรัทธาญาติโยมว่า เขาบ่ฮับเลย ว่า เฮ้ย อย่าไปหื้อกำมือเน่อ เอาตำนอกหั้นเอียะ แล้วเฮาเยียะใดสตางค์ใบ ตางค์ใบ 10 ใบ 20 เฮาเอาตำเยียะใดก็บ่ได้ เฮาต้องหาพิเศษ เอาถ้วยควบไว้ อ๋อ เปิ้นก็กั๋วเฮา เปิ้นก็กั๋วเฮา เฮาก็กั๋วเอาไปติดเปิ้น น่ะ มันต่างคนต่างกั๋วกั๋นไปแล้วเหรอ ผ่อเต๊อะ บ้านคนใดเป๋นนะ มันตึงห้อยเจ๋งหัวตึงเยิงตั้งยั่ง ไข่กา มาม่ากา จิ๊นหมูกา มันตึงห้อย บ่เข้าในบ้านนะ เอาห้อยหัวหั้นนะ ตึงเยิงตั้งยั่ง ก็อย่าเปื้อขายครัว โอ้ นี่เนาะ เอี่ย ถ้ามีโทรศัพท์ก็โทรศัพท์หากั๋น เนาะ แจ้งหัวนี่เนาะ โอ้ ศรัทธาญาติโยม สะพ่องว่าม่วนดีนะ เปิ้นเอาหยังมาหื้อ ถ้าโยมกึ๊ดอย่างอั้นนี่โยมกึ๊ดผิดนะ แต่เฮาความเป๋นจริงแล้วนะ เฮาแทบบ่มีค่า ศรัทธาญาติโยม แม่น เฮาจะไปกึ๊ดหันความสบายว่าได้กิ๋นดี บ่ต้องได้เยียะหยัง เฮาจะไปอู้อย่างอั้นนะ ศรัทธาญาติโยม อันนี้กำนี้นะ อาตมาว่าห้ามเอามาอู้ ห้ามเอามากึ๊ดเป๋นอันขาดว่า อยู่ดีสบาย บ่ต้องได้เยียะหยังนะ ถ้าเฮากึ๊ดเถิงเลิกๆ ไปแล้วอะ เหมือนกับเฮาบ่มีก้านะ เอาหื้อเฮายัง เฮาไปซื้อกิ๋นเอง เฮายังจะดีกว่า ขนาดสั่งอะหยังเนี่ย ห้ามหื้อ บ่หื้อกำมืออะ ต๋ามฮะ เคาะประตู๋อะ ปอกปอกปอก เน่อ ไอ้เฮาก็เตียวออกมาเอา ออกมาเอาตวยก็กึ๊ดตวย อย่างอี้ก็กะ แต่เฮามีโอกาสอย่างเดียวอะนะ เฮาได้มีโอกาสนั่งภาวนา ดูตั้งได้แผ่เมตต๋า ค่ำมาใผก็ตึงบ่ได้ยุ่งกับเฮา 5 โมงป๋ายเฮาทำวัตรละ 5 โมงป๋ายเฮาทำวัตร สวดมนต์เรียบร้อย 6 โมงป๋าย ละกองเฮาก็ตึงบ่ได้ลงมาตี๋ ละต่างก็เตื้อนี้ อาตมาจะต้องลงมาตี๋ละกอง อันเนี้ยละกองเฮาก็ตึงบ่ได้มาตี๋ เจ้าอาวาสกับหลวงพี่ดิ่งเปิ้นเปลี่ยนกั๋นตี๋ เปลี่ยนกั๋นไปเคาะละฆัง ไอ้เฮานี่ตึงบ่มีสิทธิ์จะได้ลงมา ก็น่าเอ็นดูผู้สูงวัย อย่างคนเฒ่าคนแก่จะมาหาอาตมา บางต้านก็หูบ่ดี เฮาบอกว่าจะไปเข้ามาเน่อ ลู่จะเปิดประตู๋เข้ามา เฮากักตั๋วนะ ฮะ อือ ฮะ อือ ก็ มันล็อกประตู๋ มันล็อกก็บ่ได้ มันเฮาล็อกก็มันก็อย่างอั้นนะ เฮาล็อกก็คนตี้เขาเอาหยังมาส่ง แล้วมันเคาะ มันก็น่ารำคาญ เฮาก็เลยว่า ละหั้น แต่คนเฒ่าคนแก่ตี้เปิ้นฮู้นะ เขาก็ ตี้หูเปิ้นดีหน่อย เฮาก็ยังแควนหน่อย อัน บ่ถ้ามานี่เน่อ เฮากักตั๋ว เปิ้นเข้าใจ๋ละ อันตี้เปิ้นหูบ่ดีเนี่ย มันทำใจ๋ลำบาก สื่อสารอย่างใดก็ลำบาก จะไปเข้ามานะ อุ๊ย หึ จะว่าเข้ามานะ ฮะ อือ ฮะ จะลู่ อ้า มันก็สับสารพัดสารเพ ตี้บ้านอาตมาวันนี้ก็ออกก๋ำไปหลายคนแล้ววันนี้นะ ตี้ออกก๋ำก็มี ตี้เข้าใหม่ก็มี โอ้ บ่จ้างจะอู้อย่างใด ศรัทธาญาติโยมว่าล่าต๋ามล่าแวดหัวแวดหางอะ ศรัทธาญาติโยม เนี่ย ระวังเน่อ ศรัทธาญาติโยม ป้องกั๋นใผป้องกั๋นมันนะ เรื่องโควิดนี่นะ บ่าเดี่ยวนี้เฮาจะไปหันว่ามันเป๋นของไก๋ตั๋ว จะไปว่ามันเป๋นของไก๋ตั๋ว บ่าเดี่ยวนี้เฮาว่าบ่ได้ละเน่อ เฮาว่าบ่ได้ละว่า มันเป๋นของไก๋ตั๋ว จะไปว่า บ่าเดี่ยวนี้มันแวดตั๋วเฮานะ มันจะเข้ามาเมื่อใดก็ได้ มันจะเข้ามาเมื่อใดก็ได้ ศรัทธาญาติโยมหันไก่เหงาก่อ หันไก่เหงาก่อ สมัยก่อนไก่เหงากั๋นนักอะ เออ มันตึงซอกต๊อกแซกแต๊ก บ่ว่าน้อยบ่ว่าใหญ่ ถ้าตั๋วใดตี้มันป๊นไปแล้ว ตั๋วใดตี้เขาฮักมัน เขาบ่ฆ่ามัน ตั๋วนั้นมันจะบ่เป๋นนำละ เพราะถ้ามันเป๋นไปแล้ว มันรอดปลอดภัย แต่ลูกหลานมันเอาแหมละ ลูกหลานมันลงเป๋นแปเป๋นแปอะ สมัยไก่เหงาแต่ก่อนน่ะ ต๊อ อาตมาเขานี้สมัยเป๋นละอ่อนเน่อ เป๋นละอ่อนเป๋นบ่าวจิ๊ดลิดนี่นะ ม่วนอย่างเดียวอะ เขาเอามาซ้อมนะ เออ ไก่เหงานี่นะ ยามหนาวนี่ถ้าม่วนนี่มันเหงาซอกต๊อกแซกแต๊ก เฮาหิงไฟตวย ของใผมี ฮะ สุมาเลย ฮะกะ ลากมาซ้อม ย่างไว้ แต่คนเฮานี่มันเป๋นแล้ว โอ้ มันซ้อมบ่ได้ ก็อินดูกั๋น เป๋นคน เออ ฉะนั้นศรัทธาญาติโยมสาธุชนตังหลายก็ฮักษาป้องกั๋นไว้ ไปไหนใส่แมสเหีย เมื่อใดเปิ้นจะเปิดหน้าซะเต๊อะอาจ๋ารย์ เมื่อใดเปิ้นจะเปิดหน้ากากบ่ต้องใส่ละ ก็มันบ่หายเนี่ย มันก็ต้องใส่กั๋นเรื่อยๆ ไปอยู่ก้า บางเตื้อไปสวดมนต์ก็เป๋นตี้รำคาญตั๋วเก่าเหมือนกั๋นนะ เตื้อสวดมนต์สวดเข้าสวดเข้า โออา โออา เตื้อ สวดมนต์ตี้ไหน ไปสวดมนต์ไหนก็จ้างเต๊อะ มันบ่ม่วนอย่า ถ้าเฮาเปิดปากเฮาดูต่างไปอ่ะ อันนี้เฮาบ่ได้เปิดปากเฮา มันบางทีก็โออา โออา เฮาก็จัดรำคาญ แต่มันบ่จ้างอย่างใด เปิ้นมาอย่างอั้น อาตมาว่าดีเหมือนกั๋นนะ เฮาปิดหน้านี่นะ เออ บางเตื้อเฮาก็บ่ฮู้ว่าน้ำลายเฮาอู้ไป น้ำลายไปสะเด็นใส่ใผ เออ น้ำลายกาหยังกา บางทีเฮาอาจจะเป๋นหวัดเป๋นไอ บ่ใจ้โควิดกา เฮาอาจจะเป๋นหวัดเป๋นไอ กั๋วไปสะเด็นสะดอนใส่เปิ้น มันก็ดีไปคนอย่างนั้นนะ มันก็ดี เกิดเฮาเป๋นหวัดเป๋นไอ บ่ต้องไปติดเปิ้น เพราะว่าเฮาเอาแมสป้องกั๋นไว้ น้ำลายอย่าบ่ได้หกไปใส่เปิ้น ลมหายใจ๋อย่าบ่ได้ลดเข้าหัวเปิ้น เนี่ย มันก็ดีนั่นนะ แต่มาอู้เถิงเวลาเฮาทำกิจกรรม มันก็ต้องจ๋ำเป๋นจะต้องว่าไปอั้น เพราะว่าเฮาบ่ใส่ แล้วเปิ้นใส่ แต่บางคนเปิ้นก็บ่ตั๊กเฮา แต่บางคนเปิ้นก็ เออ เปิ้นใส่กั๋นหมดเน่อ เยียะ เฮาก็อายหื้อเปิ้นน่ะเมาะ มันเหมือนกับว่าเฮาบ่ใส่ก็ มันเหมือนกับมันเป๋นเรื่องตี้แปลกอะ เออ เป๋นเรื่องตี้แปลกน่ะเมาะ เป๋นคนตี้แปลก เป๋นคนตี้บ่ฮู้เรื่องฮู้ราวอี้เต๊อะเนาะ เปิ้นใส่ยังบ่ใส่เยียะ เนี่ยอาตมาก็เลย เออ เยียะใดเปิ้นเยียะใดก็ตั๋วเยียะอั้นนะโว้ย เออ เปิ้นเหใดก็เฮาเหนั้นนะ ศรัทธาญาติโยม กำเดียวช่วงตี้สองเนาะ กำเดียวช่วงตี้สองเนี่ยอาตมาจะเอานิทานมาเล่าหื้อศรัทธาญาติโยมได้ฟัง วันนี้ยังบ่ได้อะหยังเต๊อะนะ วันนี้เมาอารัมภบท อะหยังฮู้ผีเบา ยังบ่ได้อะหยังเต๊อะแหะ เออ เวล่ำเวลาหมดละ ศรัทธาญาติโยม อ้าว หมดช่วงแรกก่อนเนาะ กำเดียวอาตมาพักรายก๋านแป๊บเดียว กำเดียวช่วงตี้สอง ปะกั๋นใหม่ ช่วงนี้เจริญปอน บ่าวจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หากเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าหีบพง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง เอาละ ศรัทธาญาติโยม สาธุชนคนดีเฮาทุกท่าน ปิ๊กมาสู่รายก๋านสารธรรมยามแลง ช่วงตี้สอง ก็มาปะกับอาตมาภาพสามเณรรัก ปัญโญนันท์ เหมือนเช่นเกยเนาะ ตะกี้นี้อาตมาก็อู้ไปสาระต่างๆ ไร้สาระพ่อง มีสาระพ่อง เอามาอู้กั๋น ศรัทธาญาติโยมจะไปฟั่งเกียดฟั่งจังกั๋นเต๊อะเน่อ เอ๊ะ เสียงบ่าเดี่ยวกับเสียงตะกี้ยังเหมือนกั๋นฮะ ตะกี้มันฟั่งลอ ตะกี้มันเข้ารายก๋าน มันลงรถก็ล่นเข้ารายก๋านเลย มันบ่ตานเวลา ก็เลยสปีดหื้อเต๋มตี้ ถ้าเถิงช่วงนี้ ช่วงนี้เนาะ ก็ช่วงนี้มันปอดีแล้ว เวลามันเต๋มแล้วลอ อเวลามันเต๋ม อาตมาก็ เฮาก้อยอู้ก็ได้ เพราะว่าได้ฉันน้ำลงไปเหียน้อย ตะกี้น้ำก็ตึงบ่ได้กิ๋นเตื้อ เจเจว่าพักฉันน้ำก็ไปฉันน้ำตี้ไหน เวลาล่วงไป 20 นาทีแล้วบ่ตันละ ไหนก็หั้นน่ะ ศรัทธาญาติโยมสาธุชนคนดีเฮา บางตี้บางแห่งก็ยังมีก๋านรดน้ำดำหัวกั๋นอยู่ รดน้ำดำหัวป้อหลวง ก๋ำนัน ปู่ล่ามปู่จ๋ารย์ ก็ยังทำได้อยู่นะ ดำ ยังทำเล่า ทำดำหัวป้ออาจ๋ารย์เล่า อันนี้ก็เขาหมู่ป้อเฮือนเขา หมู่ละอ่อนหนุ่มเขาจัดก๋านก้า คงจะทำแล้วก้าฮะ เนี่ย บางบ้านเปิ้นก็ยังมีอยู่นะ รดน้ำดำหัวครูบาอาจ๋ารย์ ป้ออาจ๋ารย์ล่ามวัด พ่องเปิ้นก็ดำหัวป้อบ้าน เนี่ย ดำหัวป้อบ้านเจ้าทรง ดำหัวผู้มีอาวุโส ผู้เฒ่าผู้แก่ ผู้สูงวัยตังหลาย ปี๋ใหม่มันจ๋าง ศรัทธาญาติโยม ปี๋ใหม่ปี๋นี้ มันดูว่าจ๋าง มันบ่มีอะหยังตี้เป๋นกลิ่นไอนะ มันบ่มีหยังตี้เป๋นกลิ่นไอของปี๋ใหม่ แทบจะบ่เหลือ และยิ่งมาป่วยกั๋นแถม ยิ่งมาป่วยกั๋นแถม โอ้ย เอ็นดูศรัทธาญาติโยมแต๊เน่อ เดี๋ยวอาตมาว่าหลังจากตี้หมู่ตี้ป่วยนั้นออกก๋ำแล้วนี่ก็คงจะมีก๋านทำบุญ ทำบุญจะใดหื้อศรัทธาญาติโยมตี้เปิ้นอยู่ก๋ำนะ ได้ทำบุญปี๋ใหม่แหมระลอกนึ่ง คงจะต้องเป๋นอย่างอั้นน่ะเนาะ เอาละ ศรัทธาญาติโยม เฮาก็มาเล่านิทานเนาะ ในๆ เป๋นช่วงปี๋ใหม่ เป๋นช่วงตี้เฮาได้ทำบุญ อาตมาภาพก็เลยจะใจ๊นิทาน เอาอมตะนิทานธรรมปื๊นเมือง อาตมาจะเอาสองเรื่องเลยเน่อ เอามาเล่าตวยกั๋นนี่นะ อาตมาก็เล่าไปหลายตี้หลายเตื้อละ แต่ว่าศรัทธาญาติโยมเปิ้นก็ใค่ฟังแถม แล้วก็คืนนี้ก็ศรัทธาตังโซนเหนือเฮาจะได้เปรียบเน่อ โซนเหนือเฮาได้เปรียบ จะเอาน้ำมนต์ โซนใต้บ่ได้เตื้อ โซนใต้นี่เป๋นอังคารหน้าเน่อ ตั้งแต่จอมตอง สันป่าตอง จอมตอง เวียงหนองล่อง ป่าซาง บ้านโฮ่ง นี่นะ วันอังคารหน้าก็เน่อ ก้อยได้น้ำมนต์ วันนี้บ่ได้กะเตื้อ โซนใต้เนี่ย ตี้อาตมาว่าเนี่ย เวียงหนองล่อง อะหยังนี่นะ หมดท่า แต่ว่าโซนเหนือเฮาได้เปรียบละ โซนเหนือเฮาตั้งแต่เจียงใหม่ ตั้งแต่สายสันป่าตอง หางดง ไปจ๋นเถิงฝาง ไชยปราการ เวียงป่าเป้า พะเยา อะหยังหมู่นี้นะ เหล่านี้จะได้เปรียบเน่อวันนี้ ได้น้ำมนต์ โซนใต้นี่ต้องรอวันพูก เออ บ่ใจ้วันพูก โซนใต้ต้องรออังคารหน้าก่อน เพราะวันพูกอาตมามาเข้า 3 โมง ก็คือว่ามาตกมาแตนเปิ้น เป๋นช่วงสังคหะปาเปิก ช่วงของทำบุญปี๋ใหม่ สังคหะ สิ่งฮ้ายสิ่งขาด อาตมาภาพก็จะได้นำเอาอมตะนิทานธรรม อาตมาจะต่อเนื่องกั๋นสองเรื่องเลยเน่อ คือในนิทานธรรมเรื่องจายะสังคหะ แล้วก็อุณหสวิจัย หรือว่าคาถาต่ออายุ เป๋นก๋านก๊ำจะต๋าของญาติโยมไปตวย เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา อาตมาก็จะเล่าไป คือในสมัยนั้น พระพุทธเจ้าของเฮาเปิ้นประทับอยู่ตี้พระวิหารเชตวัน ในกรุงสาวัตถี ยามนั้นตุ๊เจ้าตังหลายก็มาปึกษา มาประสุมจุมนุมกั๋น ว่า เอ ต้าน พระพุทธเจ้าของเฮานี้สมกับเป๋นครูแก่โลกตังสาม เปิ้นเป๋นครูแก่โลกตังสาม บ่ว่าสวรรค์ เตวดา นรก แล้วก็จ๋นเถิงมนุษย์ตังหลาย เปิ้นก็เป๋นครูแก่โลก แล้วก็พระพุทธเจ้าของเฮานี่นะ เปรียบเหมือนหมอยา อี้ลอ ไปตี้ไหน คนใดเป๋นโรคเป๋นภัยหายหมด หายเหมือนเปิ้นบิดขว้าง ว่าอั้น พระพุทธเจ้าของเฮาเปิ้นก็หันว่า สมควรแก่ก๋าลเวลาแล้ว สมควรจะได้เตสน์เตสนาหื้อกับศรัทธาญาติโยม เปิ้นก็เลยเสด็จลงจากพระคันธกุฏิ ขึ้นไปนั่งในวิหาร ขึ้นนั่งในอาสนะแต้นเกี้ยว แล้วพระสมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็ถามว่า ภิกขเว ดูราภิกษุตังหลาย ก็คือถามว่าตุ๊เจ้าตังหลาย ตะกี้ต้านเขาอู้หยัง หันเฮามายังบ่อู้แถม เอาล่ะ ตุ๊เจ้าก็จิกั๋นแหละ จิกั๋น อู้แหละ กะต้านในนี้เริ่ม ก็มีตุ๊เจ้าน้อยตั๋วนึ่งก็ยกมือ ภันเต ภะคะวา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ผมเขาอู้กั๋นเถิงเรื่องพระองค์มีคุณแก่โลกตังสาม แล้วก็ ถ้าพระองค์ไปตี้ไหน คนใดต้องโรคาอาพาธ เป๋นพยาธิอันใดก็หายเหมือนบิดขว้าง ผมเขาอู้กั๋นเรื่องนี้ พระพุทธเจ้าข้า นี่ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็เลยได้เตสน์เตสนาว่า ตุ๊เจ้าตังหลาย อันก๋านตี้เฮาเนี่ยไปตี้ไหน คนหายจากโรคภัยไข้เจ็บ บ่ใจ้มีในจาตินี้ จาติก่อนปางเมื่อเฮาเป๋นหมอยา จาติก่อนเฮาก็ได้เป๋นหมอยา หมอฮักษาคน ในจาติก่อนนั้น พระพุทธเจ้าเปิ้นก็ว่าตะเอี้ย แล้วเปิ้นก็งับ ฮับปาก ฮับเข้าอูบเกี้ยว ฮับปาก ตุ๊เจ้าต๋นตะกี้ก็ยกมือขึ้น ภันเต ภะคะวา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า อันนิทานจาติแล้วปางหลังของพระองค์ ก็ผมเขายังบ่ฮู้กำเตื้อ ขอพระองค์เตสน์เตสนาหื้อผมฟังกำเต๊อะ พระพุทธเจ้าข้า พระพุทธเจ้าเปิ้นก็เลยเตสน์เตสนาว่า ตุ๊เจ้าตังหลาย ในอดีตกาลนานมาแล้วเนี่ย อะตีเต กาเล ในกาละอันล่วงป๊นไป นับสังขยาบ่ได้ โด พระพุทธเจ้าเปิ้นก็ยังนับสังขยาบ่ได้นะ ว่าเปิ้นไปเกิดเต้าใดอี้นะ แต่เปิ้นระลึกจาตินั้นๆ ได้ เปิ้นบอกว่า ในจาตินั้นยังมีเมืองเมืองนึ่งจื้อว่าเมืองปาตาลีบุตร เมืองปาตาลีบุตร แล้วก็ในบริเวณนั้นจะเป๋นขกูลของเศรษฐี หลายขกูล เป๋นตระกูลเศรษฐีตึงมวลนะ โอ้ เป๋นบ้านป้อเลี้ยงอี้เนาะ บ้านเศรษฐีตึงมวลเนาะ เป๋นบ้านแห่งขกูลของเศรษฐี แล้วถัดไปนอกเมืองไปเนี่ย ก็จะเป๋นบ้านของเศรษฐีท่านนึ่ง เศรษฐีผู้นี้มีลูกสามคน มีลูกสามคน คนเก๊าจื้อว่านางจายะสลีอุดม คนตี้สองจื้อว่านางสีมา คนตี้สามน้องหล้าเป๋นป้อจายจื้อว่าเจ้าจายะสังคหะ เจ้าจายะสังคหะเกิดมานั่นน่ะ ก็ได้เอายาติดมาตวย เอายาติดมาตวย ใผเป๋นโรคาอาพาธอันใด ก็เจ้าจายะสังคหะ ป้อของเปิ้นนะ ป้อของเจ้าจายะสังคหะก็จะโฝนยานั้นหื้อกิ๋น บ่ว่าจะเป๋นโรคเก๊า เบาหวาน ความดัน บ่ว่าจะเป๋นไขมัน บ่ว่าจะเป๋นเมื่อย เป๋นไข้ โอ้ เฮาใค่ได้เหมือนกั๋นเนาะ เฮาใค่ได้เหมือนกั๋นนะ ยานั่นนะ แต่มีตี้ไหนนะ บอกหื้อเฮาลอ เฮาจะเอาก่อนโควิดนี่นะเนาะ โอ้ มันดังเน่อ กิ๋นแล้วหายเนี่ย ดังเน่อ เนาะ ใผเป๋นโรคภัยไข้เจ็บอันใด โอ้ ป้อของเจ้าจายะสังคหะนี่จะโฝนยานั้นหื้อกิ๋น จ๋นเถิงว่าเจ้าจายะสังคหะขึ้นใหญ่ก็เป๋นหมอยา ใผก็มีลูกเหล้าลูกแป้งมาขอยาบ่ขาดแต่ละวันแต่ละคืน เจ้าจายะสังคหะก็จะโฝนแจก โฝนแจก ถ้าเป๋นยาโฝนนะเนาะ โฝนกับฝาจีนะ โฝนกับฝาจีฝาหม้อนะ คัก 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 นั่นนะ โฝนแล้วก็เอาน้ำมันกิ๋นเนาะ อย่างเปิ้นโฝนยาแก้สมัยก่อนน่ะ สมัยก่อนนี่โฝนยาแก้ลอ เอาตบหัวส่วยหน้า มันตึงเป่งลึงอะลอ ยาแก้ลิ่มนะ ยากาเมี้ยวขวบม้าน่ะ เจ้าจายะสังคหะจะโฝนยาหื้อ จ๋นเถิงมีลูกเหล้าลูกแป้ง โอ้ มีคนมาขอยาแต่ละวัน บ่เหือดบ่ขาด เจ้าจายะสังคหะก็โฝนแจก โฝนแจก จ๋นเถิงเจ้าจายะสังคหะเนี่ยเป๋นบ่าวนะ เป๋นบ่าว วันนั้นก็มีใจ๋ใค่เอี่ยวต๋ามหมู่บ้าน ใค่ไปเอี่ยว เจ้าจายะสังคหะก็เลยไปเอี่ยว ก๋ายบ้านนึ่ง ก๋ายบ้านนึ่งไป ก็ไปหันใส่แม่ญิงสาวคนนึ่ง ซึ่งเป๋นพยาธิทะลงพยาธิ เนี่ย เพราะว่าทะลงพยาธิ คือแม่ญิงคนนั้นบ่สบาย แม่ญิงสาวคนนั้นบ่สบาย เป๋นโรคพุงโรก้นปอด เป๋นซางตางขโมย เป๋นซางตางขโมยนี่ ศรัทธาญาติโยม มันตึงขี้ปุ๋มอ่องหย่องอะ เออ ตั๋วฮ้อนก้นเย็น เออ กิ๋นหม่อมๆ ผอมเจ้าข้อ เป๋นขางเป๋นซางจ้างก๊อด ผอมง่อยเปี้ยบวมปอง เออ เนี่ย เปิ้นฮ้องว่าตางขโมย หรือว่า อย่างเฮาไปดูก็ต่างประเทศก็ละอ่อนเอธิโอเปียนั่นนะ เออ นะ ขี้ปุ๋มอ่องหย่อง มีก้าขี้ปุ๋ม ตุ้ยก็บ่ตุ้ย ขี้ปุ๋มใสมงๆ นั่นนะ กิ๋นหม่อมๆ ผอมเจ้าข้อ นะ เปิ้นฮ้องว่าซางตางขโมย นางผู้นี้บ่สบาย เป๋นโรคภัยไข้เจ็บ พุงโรก้นปอด หัวฮ้อนก้นเย็น แล้วก็ตี้สำคัญในโหรโรคว่าเป๋นโรคต๋าแจ้ง เอ้า ต๋าแจ้งก็เดียวว่าดี มันต๋าแจ้งมันถ้าไปแจ้งอย่างใดหมู่เนาะ เปิ้นว่าเป๋นโรคต๋าแจ้ง สุมาศรัทธาญาติโยมเน่อ มันถ้าจะต๋าแจ้งเหมือนกับหมาหอนนั้น ไอ้อย่างเมื่อคืนน่ะเนาะ หมานี่ศรัทธาญาติโยม เมื่อคืนต๋ามันหันนะ ก๋อยเปี้ยงก๋อยเต๊อะมันหัน สังเกตใบไม้มันก็เห่า มันหันหยังมันก็เห่า เฮ้ย บ่หื้อนะ บ่หื้อ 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 อันหื้อนี่หว่า มันหานไหนหยัง มันก็เห่า เยียะ มันหานแล้วเหรอ เมื่อคืนเปิ้นเฮาอะ นาง เฮ้ย ไปหอนกั๋ว นางผู้นี้เป๋นโรคต๋าแจ้ง มันเป๋นจาใดบ่ฮู้เน่อ โรคต๋าแจ้งนี่นะ เจ้าจายสังคหะไปหันก็เกิดความฮักว่ะ ฮักนางขึ้นมา เอ๊ะ ก็เลยไปแว่ถามว่านางนี้เป๋นอะหยัง นางก็บอกว่าเป๋นซางตางขโมย แล้วก็เป๋นโรคต๋าแจ้ง เอ๊ะ ก็โรคต๋าแจ้งก็เดี๋ยวว่าดี ต๋าแจ้งนี่มันแจ้งแหมอย่างนะ คือมันหันตี้เปิ้นบ่หัน นั่น เต๊อะ หันตี้เปิ้นบ่หันแหมแล้ว เจ้าจายสังคหะไปหันก็เกิดความฮักนางขึ้นมา ก็เลยฮับอาสา จะฮักษาจะยาหื้อนางหาย ป้อแม่สาวก็ โอ้ ดีใจ๋ ขอมันหายเต๊อะ จะหื้อรางวัลอย่างงามป้อหมออี้เหรอ แล้วก็เจ้าจายสังคหะก็บอกว่า อ้าว มา เฮาจะผสมยาหื้อ แต่ก็ต้องแป๋งตะแหลวเจ็ดจั๊นเน่อ แป๋งตะแหลวเจ็ดจั๊น แล้วก็กั้นม่านแหมเจ็ดจั๊น แล้วก็คาเขียวตวย ฟั่นด้วยคาเขียว แล้วก็ปั้นฮูปสัตว์ต่างๆ เน่อ ปั้นฮูปสัตว์ต่างๆ เช่นว่าจ๊างม้า หมูหมาเป็ดไก่งัวควาย โอ้ เออ แม่นนะกะ ปั้นไปฮูปนก ฮูปหนู ฮูปปู ฮูปป๋า ฮูปเต่า ฮูปเหนี่ยว ฮูปเหนี่ยง แมงเหนี่ยงนั่นนะ ศรัทธาญาติโยมใผฮู้จักแมงอีเหนี่ยงพ่อง แมงอีเหนี่ยงตี้มันมีเหลมตี้หน้าอกมันน่ะ เออ แมงอีเหนี่ยงตั๋วมันน้อยๆ แล้วมันมีเหลมติดหน้าอกมันน่ะนะ นะ เปิ้นฮ้องแมงอีเหนี่ยง บ่าเดี่ยวบ่มีก้าเนาะ มีตี้ไหนเขาก็ไปซ่อนกิ๋นเหียหมดอะเนี่ย แมงอีเหนี่ยง แมงอีเหนี่ยง แมงเหนี่ยว แมงเหนี่ยวหรือว่าแมงนิ่ว ตั๋วมันน้อย มันมีสองอย่าง นิ่วยาว นิ่วป้อม แก๋งใส่หน่อส้มนะ เหมาะ นิ่วยาว อีนิ่วป้อม อีนิ่วยาวนะสวกเน่อ อีนิ่วยาวนะสวกเน่อ อาตมาโดนมาขบมือต๋าย ห้อยต๋ายห้อยวายเป๋นละอ่อน แมงอีนิ่วยาวนั่นนะ อาตมาได้ห้อยก็แมงนิ่วนั่นนะ วันนี้อย่างไรคือมันขบ ก็เฮาเป๋นละอ่อนโต แม่เอามาขังไว้ เฮาไปเล่นมันกะ ขบมืออะ สวกใบ้สวกบอด เออ ว่าแก๋งใส่หน่อหมดแท้ ฮูปเหนี่ยว ฮูปเหนี่ยง ฮูปสัตว์ตังหลาย แล้วก็ ตี๋ก๋องไฟเจ็ดก๋อง ตี๋ก๋องไฟเจ็ดก๋อง เมื่อทุกสิ่งพร้อม เจ้าจายสังคหะก็ได้ผสมยา แล้วก็ได้เป่าทิพมนต์ เป่าคาถากำกับ ว่าอย่างอี้ อันนี้คืนบึ้นอาตมาก็จะว่านะ ต้านตี้เอาน้ำมนต์น่ะ อาตมาถึงว่ากู้เตื้อลอ เจ้าจายสังคหะก็ได้เป่าคาถาว่าอย่างอี้ โอม ทิปะสหมังสะ ดาบเตียนก้าวัดวา ลุกเป๋นเปียวไฟ สะหลีกั๋นใจ๋ กูเตียนนี้ปราบเมืองผีมากู้ด้าว บ่ฮู้กี่เจ้นเต๊าปราบกิ๋นมา ร้อยเอ็ดเจ็ดภาษา กูก็ปราบได้ ใต้ปื๊นฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นหนาม เก๊ากางกูก็เป๋นแม่น้ำใหญ่ กูจักออกไปท่วมหัวผีต๋าย ป๋ายลิ้นกูเป๋นดาบเตียนก้า ใต้ปื๊นฟ้ากูบ่กั๋วสัง โอม สัพพะโต มัง สวาหาย อันนี้บทแรกนะ บทตี้สองเปิ้นก็ว่า โอม เป็ดจะรำ แผ่นดินดำไหววาวาด สายต๋าผีขาดกับหนี ละคนดีกูเอาไว้นี่ อย่าได้เอาไปโดยหมู่สูต้าน ตังผีมารและผีเขน ตังผียักษ์ผีเยน อย่ามาใก้ ตังผียากไร้จงหนีไปปัน ผีกุมภัณฑ์และผีฮ้าย อันเตียวต้องภัยจงรีบหนีไป โอม สัพพะ นะโมพุทธัสสะ โอม นะโมธัมมัสสะ โอม นะโมสังฆัสสะ ไสยะทิฏฐัง โหโร โหโร สวาหาย เมื่อเจ้าจายสังคหะผสมยาแล้ว ว่าเป่าคาถาไปแล้วก็เอาหื้อนางกิ๋น เอายาหื้อนางกิ๋น เมื่อนางผู้นั้นกิ๋น ปรากฏว่าอาก๋านหายเหมือนบิดขว้างว่ะ ศรัทธาญาติโยม โอ้ แน่จริงๆ เนาะ แน่จริงๆ อาก๋านต่างๆ หายเหมือนบิดขว้าง โห นางก็กิ๋นข้าวได้ว่ะ กำนั้นน่ะ กิ๋นข้าวลำน้ำลง โด ก้าข้าวหุง ก้าข้าวหุงนะ คาบเดียวเสี้ยงห้าจาน ปูดโธ่ ข้าวนึ่ง แถมด้วยข้าวนึ่งแหมสองก่อง ก่องใหญ่นะ ก่องใบต๋าลนั่นนะ อันล้ำเหลือ ปูดโธ่ ฮะ กิ๋นเกินน่ะ ว่าก้า อันล้ำเหลือก่อ ข้าวหุงห้าจานยังบ่อิ่มเตื้อ ข้าวนึ่งแหมสองก่องอะ ก่องใหญ่ๆ นั่นนะ เฮ้า อี้ล้ำเหลือ ป้อแม่ของสาวก็ดีอกดีใจ๋ มอบรางวัลหื้อ แล้วก็ยกเอานางผู้นั้นหื้อกับเจ้าไชยสังกหะ เจ้าไชยสังกหะก็ได้นางผู้นั้นเป๋นเมีย อยู่กับกั๋น 10 ปี๋ก็บ่มีโรคาอาพาธ นางก็บ่เป๋นพยาธิอันใดแถม ทีนี้ก็ย้อนไปเถิงในเมืองพญาปตาริบุตร พญาปตาริบุตรก็ทรงพยาธิ ทรงเป๋นพยาธิเหมือนกั๋น หมอฮักษาตี้ไหนก็บ่หาย หมอจีนก็บ่หาย หมอไทยก็บ่หาย หมอฝรั่งก็บ่หาย ไปโฮงบาลก็ได้ ไปคลินิกอนามัยก็บ่หาย พญาปตาริบุตรก็เลยบอกหื้อเสนาอามาตย์ตี๋ก๊องฮ้องเป่า ไปเซาะหาหมอมาหื้อกำเต๊อะ หมอไหนฮักษาได้ เฮาจะเอาเมืองเนี่ยหื้อเขาเสวยเกิ่งนึ่ง เฮาจะยกเมืองนี่หื้อมันเกิ่งนึ่ง ขอไปเอามาหื้อหายเต๊อะ เสนาอามาตย์ก็ไปเซาะหาหมอ เอาหมอตี้ไหนมาก็ฮักษาบ่หาย ก็มีแต่ซมกับซุด ศรัทธาญาติโยม มีก้าซมกับซุด บ่สบาย หายเหลือเก่า พญาปตาริบุตรก็เลยสั่งแถม เอ้ย ใผฮักษามายาตั๋วกู ก่ำลังว่า คนดีบ่เสี้ยงในโลกกะหา ในโลกยังบ่เสี้ยงคนดีกะหา อยุธยายังบ่เสี้ยงคนดีนะ ก่ำลังว่ามีใผตี้ไหนก่ำลังฮักษาหื้อเฮาหายพ่องก้า ไปเต๊อะ ไปเต๊อะ เสนาอามาตย์ไปเซาะหา เสนาอามาตย์ก็ตี๋ก๊องฮ้องเป่าไปแถม ไปเซาะหาหมอยา ยามนั้นเตวดาก็บันดลบันดาลหัวใจ๋หื้อเขาไปหาบ้านของเศรษฐีป้อของเจ้าไชยสังกหะ ไปถามว่าหมอต๋ำหมู่นี้มีก่อ หมอใดตี้จะฮักษาพญาปตาริบุตรหื้อหาย เจ้าพญาจะยกเมืองหื้อเกิ่งนึ่ง ป้อเศรษฐีป้อของเจ้าไชยสังกหะก็ว่า เออ ต๋ำหมู่นี้อู้เถิงหมอมันก็เขียมหน้อย แต่ว่าลูกเฮาเจ้าไชยสังกหะก็ปออาจจะฮู้พ่อง ลองไปถามมันลอ เยียะกะ เขาก็ไปหาเจ้าไชยสังกหะ แล้วก็ไปเล่าหื้อเจ้าไชยสังกหะ แล้วก็เอาคำปันคหาปณะวางไว้หื้อ คำปันคหาปณะ ก็คือทองคำน้ำหนัก 4,000 บาท ไอ้ยะ เออ ทองคำน้ำหนัก 4,000 บาทนะ ศรัทธาญาติโยม เฮาก็เอาพ่องอะกะเนาะ ถ้าเป๋นอย่างเฮา เฮาก็เอาลู โอ้ ทองคำตึงสี่ น้ำหนักตึง 4,000 นะ เหมาะกำเดียวกะ เจ้าไชยสังกหะก็ฮับคำปันคหาปณะนั้น แล้วก็เตียว แล้วก็ไปตวยเสนาอามาตย์ เข้าไปในเมือง พญาปตาริบุตรก็ว่า โอ้ ป้อหมอเหย เฮาจะต๋ายแล้ว เออ ขะใจ๋จ้วยฮักษาเฮากำ เจ้าไชยสังกหะก็บอกว่า ขอเดชะพระอาญามิพ้นเกล้า ข้าพระองค์จะลองยาผ่อก่อน จะลองฮักษาผ่อก่อนเนาะ ถ้าหายก็เป๋นบุญของพระองค์ ถ้าบ่หายก็จะไปว่ากั๋นเน่อพระเจ้าข้า บ่ว่าหยังละ เออ ถ้ามันบ่หายก็ต๋าย ถ้ามันบ่ต๋ายก็หาย มันตึงมีสองอันนั้นเนาะ พญาปตาริบุตรถ้าจะโป่งแล้วเนาะ เจ้าจายสังกหะก็เลยผสมยา แล้วก็เป่าคาถา เป่าฮ่ำไห้ เป่าฮ่ำฮิฮ่ำไห้คาถา แล้วก็เป่าผสมยาหื้อพญาปตาริบุตรกิ๋น พญาปตาริบุตรเสวยยานั้นแล้วก็ปรากฏว่าอาก๋านโรคภัยไข้เจ็บหายเหมือนเปิ้นบิดขว้างว่ะ อะโล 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 แต่เน็ตนา พญาปตาริบุตรหายเหมือนเปิ้นบิดขว้าง โอ้ อุ้มเจ้าจายสังกหะเขย่า ป้อหมอ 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 ป้อหมอจ๋า ป้อหมอจ๋า ห้ามปิ้นเน่อ ป้อหมอจ๋า หมอจ๋า หมอจ๋า ห้ามปิ้น เออ เปิ้นบ่หื้อปิ้น สงวนลิขสิทธิ์ ห้ามปิ้น ป้อหมอดีเหลือเกิน เออ ปิ๊กไปก่อนเน่อป้อหมอ ก็เดี๋ยวจะหื้อเขาไปหามื้อจั๋นวันดีหื้อ เดี๋ยวจะได้เจิญมาเสวยเมือง เขาจะเอาเมืองหื้อเกิ่งนึ่ง โอ้ ป้อหมอดีเหลือเกินนี่เหรอ เจ้าจายสังกหะก็ปิ๊กไป พญาปตาริบุตรก็หามื้อจั๋นวันดี เมื่อได้วันดีแล้วก็ปลูกกล้วยปลูกอ้อยไปสองถลาบตาง ปลูกกล้วยปลูกอ้อยไป ไปฮับเจ้าจายสังกหะ ฮับเจ้าจายสังกหะก็ โอ้ จ๊างม้ากา ขบวนก๋อง ขบวนก๋อง แห่กั๋นซะ แห่กั๋นเซ้า เอาเจ้าจายสังกหะเข้ามาในเมือง พญาปตาริบุตรก็อภิเษกหื้อเสวยเมืองเกิ่งนึ่ง เมินไปเมินไป พญาปตาริบุตรก็ยกเมืองหื้อตึงหมด หื้อกับเจ้าจายสังกหะ แล้วใส่จื้อว่าเจ้าธรรมสังคหะ พญาธรรมสังคหะก็อยู่ในทศพิธราชธรรม สั่งสอนประชาราษฎรตังหลาย แล้วก็สอนมนต์สอนอย่างต่างๆ แล้วก็ไปสร้างวัดวาอาราม โฮงฮ่ำโฮงเฮียน ขุดน้ำบ่อก่อศาลา บวชพระเป๊กตุ๊ แป๋งขัว อะหยังต่างๆ จ๋นเรียบร้อย เจ้าธรรมสังคหะ บำเพ็งธรรม ฮักษาศีลเมตตาภาวนา จ๋นเถิงอายุได้ 100,000 ปี๋ ศรัทธาญาติโยม ปดโธ่ อยู่จะได้ล่ำเหลือเนี่ย 100,000 ปี๋กั๋นเน่ เออ อยู่อายุได้ 100,000 ปี๋ ก็ได้เสี้ยงจีวิตลง ก็คือได้ต๋ายลง เมื่อต๋ายไปก็เอาจิตวิญญาณขึ้นสู่สวรรค์จั๊นดุสิต จั๊นตี้สี่ ทีนี้เมื่อจบธรรมเตสนา เจ้าจายสังคหะ พระพุทธเจ้าเปิ้นก็เลยเตสน์เตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันว่าป้อและแม่เศรษฐี ป้อแม่ของเจ้าจายสังคหะในจาตินั้น มาเถิงจาตินี้ก็หากได้มาเป๋นพญาสรีสุโธทนะ และพระนางสรีมหามายาเทวี อันเป๋นป้อและแม่แห่งกูตถาคตะในกาลบัดนี้ ส่วนอันว่านางผู้ทรงพยาธิ นางผู้เป๋นพยาธินั้นก็หากมาได้มาเป๋นพระนางยโสธราพิมพางามแง่ อันเป๋นแม่เจ้าราหุลในกาลบัดนี้ ส่วนอันว่าเสนา อันว่าพญาปตาริบุตรต๋นนั้นหากได้มาเป๋นพระมหาสารีบุตรในกาลบัดนี้ ส่วนอันว่านอกเหนือจากนั้นก็เป๋นพระพุทธบริษัทตังสี่ มีต้นว่าภิกขุ ภิกขุณี ภิกขุ ภิกขุณี อุบาสก อุบาสิกา ส่วนอันว่าเจ้าจายสังคหะในจาตินั้น เอวังโลกนาโถ ก็หากบ่ใจ้ใผ หากได้มาเป๋นกู พระตถาคตะต๋นเป๋นตี้จั้งตี้เปิ้งแห่งโลกตังสามก็มีในกาลบัดนี้ เตสนาปริโยสเน เมื่อแล้วพระธรรมเตสนา ส่วนบริษัทตังหลาย ก็ได้เถิงธรรมวิเศษ มีประเทศว่าโสดา สกิทาคา อนาคา อรหันต์ ต๋ามบุญสมภารแห่งต๋นอันได้กระทำมาในกาลบัดนั้น โอ้ ศรัทธาญาติโยม อาตมาจะเล่าแถมเรื่องนึ่งบ่ตานละ เดี๋ยวนี้ 4 โมงเกิ่งแล้วไว้ 4 โมงเกิ่ง ศรัทธาเจ้า โอ้ย เจ้าเหย อันแถมเรื่องนึ่ง เรื่องคาถาต่ออายุ เอาไว้วันพูกเนาะ เอาไว้วันพูกดีกว่าเนาะ ศรัทธาญาติโยมเนาะ เพราะว่าวันนี้มันบ่ตานแต๊ๆ เพราะว่ามันจ้วนจ้ำด้วยเวลา เอาไว้วันพูกก่อนเนาะ ก็คาถาต่ออายุ ถ้าญาติโยมจะเอาน้ำมนต์ก็คืนนี้เน่อ คืนนี้โซนเหนือเฮาได้เปรียบนะ คืนนี้ ตังโซนเหนือเฮาได้เน่อ โซนใต้เฮาบ่ได้เตื้อ อาตมาก็ยอบยั้งไว้เต้าอี้สำหรับอมตะนิทานธรรมเนาะ เพราะว่าเมินละกึ๊ดเติงหาศรัทธาญาติโยม ก็จะลองเปิดสายว่าสถานีไหนเปิดได้พ่อง สถานีไหนฟังอาตมาพ่อง อาตมาจะลองเปิดสายเน่อว่ามีใผฟังอยู่ก่อหา หรือว่าอาตมาอู้คนเดียว หย่ำยำหย่ำยำอู้คนเดียว มีก่อหา กาว่าเปิ้นบ่ฟังกั๋นละ เพราะว่าอาตมาเสียเวลาไปประมาณ 20 นาทีตะกี้ บ่มีใผฟังอาตมาละก้า อี้นะ เอา จะได้ จะได้ เดี๋ยวอาตมาจะลองเปิดสายผ่อเน่อ ว่าใผจะฟังอาตมาพ่องก่อ ก็มี บ่มีใผสักท่านสักผู้สักคนก็ดักวิทย์อะเน่อ เดี๋ยวก่อนเน่อ รอผ่อสักกำเนาะ ลางว่ามีใผมาฟังอาตมาพ่องก่อหา 089 214 0135 089 214 0135 อ้าว ใผตี้เปิดฟังอาตมา โห มีอยู่ก๋าย มีแต๊ อาตมาว่าบ่มีใผฟังละอี้ อ้าว สุมาเต๊อะ เดี๋ยวก่อนเน่อ เจริญปอน เจริญปอน นมัสการ ยายพร ยายพร อู้ แน่ แน่เหลือเกิน ยายพร แน่กะ แน่กะ นึกว่ายายพรบ่ฟังละอี้ โอ้ ฟังเจ้าอยู่ ฟังอยู่ ฟังเจ้าอยู่ ฮะ ฟังเป็นประจำเลย อันไหน ตุ๊ลุงอะ แตนตุ๊ลุง แตนตุ๊ลุง ฟังแต่เจ๊าแล้วเนาะ ฮะ ได้ยินตุ๊ลุงว่า เจอเณรมาแตนบุญฟังเน่ออะ ขอบคุณยายพร ยายพร ยายพรจะอวยปอนปี๋ใหม่ก่อ อวยพรปี๋ใหม่ก่อ ก็ ฮะ จริงๆ อวยพรนี่ วันคืนละวะ เอาปอนปี๋ใหม่เฮือ นี่ธรรมะคลายเครียดนั่นน่ะ อ๋อ ธรรมะคลายเครียด นี่แหละ นี่แหละน่ะ นี่ก็คือว่า ลวดกั๋นนั่นน่ะเนี่ย อ๋อ ลวดกั๋นหั้นเนาะ เอาแต่ที่มดไงเหรอ ครับ เจเจ อวยปอนหื้อยายพรอยู่ดีมีสุขเน่อว่ะ จ้ะ น่าจะ ก็หื้อ เณรก็หื้ออยู่ดีมีสุขนะจ๊ะ เจ้า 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 ไม่ใครอะ เจ้า เจ้า ขอบคุณยายพร นั่นแน่ เอา ก็เป็นนี่อยู่ ใครใครเจ็บอยู่เหรอ ครับ นี่สบายสบายแล้วเหรอ ครับ ขอบคุณยายพรเน่อ เดี๋ยวได้ฟังคลายเครียดด้วยกั๋น ได้ฟังธรรมะคลายเครียดด้วยกั๋นเนาะ เจ้า ขอบคุณนักๆ เน่อยายพรเน่อ เจ้า ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ โอ้ ยายพร ฟังมาเลย อันนี้มาจากใผบ่ฮู้ แม่พลอย แม่พลอย เจ้า ไหว้สาเจ้า ท่านอาจารย์เณรล่า แม่พลอย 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 ม่พลอยเปิด 4 โมงป๋ายนะเจ้า พอดีมันมีฝนมีฟ้าหน่อยเนี่ยจ้ะ อ๋อ ตะกี้ แต่ว่านะ นี่แฮงขนาดเจ้า แต่บ้านแม่พลอยก็ปลอดภัยดีเจ้า ปลอดภัยเนาะ เจ้า ปลอดภัยดีเจ้า แฮงขนาดนะ แต่ว่านะ แต่ว่านี่ ลม หลาย ลม ฟ้า ฝนแฮงขนาด แม่พลอย โอ้ กั๋วขนาด แต่ก็ปลอดภัยทุกอย่างเจ้า โอ้ เออ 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 ปลอดภัยเจ้า กราบขอบพระคุณพระอาจารย์เณรลักษณ์เจ้า ครับ แม่พลอย แต่วันนี้ก็มีเจ้า อันพอดีอันฟ้ามันดังแล้วแม่พลอยก็เปิดก็อัน ได้ยินเสียงพระอาจารย์เณรลักษณ์พอดีอะจ้ะ เออ นึกว่าจะมาเจ้าเมื่อคืน แล้วก็อัน ตอนนั้นมันเปิดบ่ได้ เมื่อมันมืดฝนฟ้ามาเมื่อ 3 โมงป๋ายแล้วเจ้า โอ้ย เดี๋ยวนี้ แล้วก็ 4 โมงป๋ายก็เลยลองเปิดแหมกา เปิ้นดักๆ แต่เดี๋ยวนี้ตังใต้ก็ดังหึ่งๆ อยู่เจ้า จ้ะ จ้ะ บ้านแม่พลอยปลอดภัยดีเจ้า พระอาจารย์เณรลักษณ์ ปลอดภัยแล้วเนาะ เจ้า แม่พลอยฟังอยู่ เมื่อคืนเอาน้ำมนต์ ถ้าบ่มีฟ้ามีฝนนักๆ นะเจ้า เมื่อคืนถ้ามีฟ้ามีฝนเนาะ เจ้า ครับ ขอบคุณแม่พลอย เจ้า ไหว้สาเจ้า พระอาจารย์เณรลักษณ์ แม่พลอย แม่พลอย เจ้า ไพรินทร์ สุริยะ อันนี้ ปุ้นเน่อ สีถ้อย อำเภอฝาง โอ้ เออ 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 โดนเปิ้นตี๋ไปเน่อ ใผฮู้ตี้ไหนตี๋กลับเน่อ สุมาเต๊อะ อาตมาบ่ได้หยังหื้อมันนะ เจริญปอน กราบนมัสการเจ้า จากตางใด ศรีโพธารามเจ้า ศรีโพธารามนี่นะ เจ้า แม่ฟังตลอดอะเจ้า เออ แม่จื้อแม่ แม่ตัน เจ้า แม่จื้อแม่หยัง แม่สุแก้วเจ้า โอ้ อันนี้แม่สุแก้วเองเนาะ เจ้า ศรีโพธา แม่สุแก้ว คำอ้วนนะเจ้า ศรีโพธารามเจ้า คำอ้วน ศรีโพธาราม อยู่ตี้ไหนเนี่ยแม่ เจ้า อยู่ยางเนิ้งนะเจ้า ยางเนิ้ง สารภีเนาะ เจ้า อ๋อ เก๊ายางหลวงนะเจ้า เออ ตี้เก๊ายางอะกะ เจ้า ไก๋บ่อย ไก๋บ่อยตังนั้น เจ้า แม่ แม่สุ เออ ต้านก๋ายมาตางนี้แม่นก่อเจ้า เกยก๋ายนะ เกยก๋ายไปหลายเตื้อแล้ว แต่บ่ได้ไปแวะตี้ไหน โอ้ อันแม่อยู่เฮียวรานิกูลนะเจ้า เจ้า แม่ แม่ฟังต้านตึงว่า ตึงพุทธ ตึงกั๋นตี้สมัยนะ ครับ ตี้อัน เจ้า ธรรมะคลายเครียดเนาะ เจ้า เออ อันนี้มันหลับตวยเน่อ หลับตวย เจ้า อ้าว หลับตวยก็แล้วไปนะกะเนาะ แต่บ่เป๋นหยังเจ้า บ่เป๋นหยัง ฟังตลอดอะเจ้า ครับ ขอบคุณแม่สุแก้วเน่อ เจ้า เออ เอา ขอบคุณ เจ้า เจ้า ต๋อนนี้แม่ยังเมมเบอร์นี้ไว้แล้วนะเจ้า เมมเบอร์นี้ไว้เนาะ เจ้า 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 ขอบคุณ เจ้า แม่สุแก้วเนี่ย โอ้ ตังโซนเหนือก็มี โซนเหนือก็มีแม่สุแก้ว โซนใต้ก็มีแม่สุแก้ว สุข เจ้า สุขอกสุขใจ๋ เออ นะ เจ้า แม่สุแก้ว สอนศรีนุสรณ์ แต่เจ๊าก็โทรเข้ามา ลูกเณรเมื่อใดจะดี วันพูกก็แม่ ก็อาตมาก็บ่จ้างยะหือเนาะ เจริญปอน คนนี้บ่โดนตี๋แล้วเนี่ย กราบไหว้สาเจ้า อาจ๋ารย์เณรลักษณ์ เออ แม่หยัง ฮะ หลุดไปแล้วก่ะ เออ บ่หลุด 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 เอ๊ะ แม่นันทารามเน่อ แม่ยมศรี อ๋อ แม่สมศรี นันทาราม วันพูกจะเล่าเรื่องหยังก่อ วันพูกนี่จะเอาคาถาต่ออายุเน่อ เออ เนี่ย ท่องตึงวันแล้วก็บ่ใค่ได้ยินกำแปลเหมือนกั๋นน่ะ วันพูกจะเอาคาถาต่ออายุหื้อเน่อ เกิดมานะ ภพนี้จาติปานบุญมันน้อยอยู่แม่ หยัง เกิดบ้านคนเดียว จะขึ้นบ้านนะ เออ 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 ของแม่ เจริญปอน เจ้า กราบไหว้สาเจ้าลุงเณร แม่สมพัฒน์เนาะ เจ้า เออ ฟังแต่เจ๊าแล้วเน่อ แม่สมพัฒน์ แม่ย้อยสันทราย เจ้า เป๋นจะได้ฝนตกก่อวันนี้ ฮะ ชัดเจนดีเน่อเจ้า ฝนตกก่อ ฝนตกก่อวันนี้ ฝนตกตะคืนแล้วเจ้า ตกตะคืนเนาะ วันนี้บ่มี เออ ตึงลมตึงฝนเนี่ยนะ โอ้ อากาศนั้นดีเหรอ เออ ฝั่งเกือจะดีอะ ฝั่งเกือเนาะ เจ้า ฟัง โอ้ รู้ละวันน่ะ เดือน 6 นะ เจ้า เออ ดีละแม่ ดีละ ไม่ดีลมมันแล้วก็ไปตี้อื่นอยู่หรอก น่ากะ ไม่เจื้ออย่าลบหลู่นะ เป๋นก๋ำลังใจ๋หื้ออาจ๋ารย์ลุงเณรเน่อเจ้า ครับ ขอบคุณแม่สมพัฒน์เน่อ ครับ ครับ ไหว้สาเจ้า แม่สมพัฒน์ แม่ย้อยสันทราย แม่ปราณี มม มีไหน มม เนี่ย เก้า สาม เออ หายไปเมินนั่นแน่ 957 957 เจริญปอน ครับ แต่ไปไหว้สาบารมีธรรมครับอาจ๋ารย์เน่อ ตี้ไหนป้อ อันนี้จากแม่ฮ้อยเงินดอยสะเก็ด อาจ๋ารย์วัดแม่ฮ้อยเงินเน่อครับเน่อ เออ แม่ฮ้อยเงินดอยสะเก็ด โอ้ มีสาระแต๊ๆ ไปดีข้าได้คาถาเนาะ โอ้โห แต่ผมปิดจะลำแผ่นดินน้ำไหววากๆ นั่นน่ะเนาะ น่ากะ ครับ เอาใส่โควิดนะเนาะป้อเนาะ นั่นเนาะ โอ้ ดึงยอดยอดแต๊ๆ ครับ ครับ ฟังตลอดนะครับเน่อ ครับ ป้อหนานยัง ป้อหนานเสน่ห์ ดวงสิงห์ธรรมครับ โอ้ ป้อหนานเสน่ห์ มรรคนายกวัดแม่ฮ้อยเงินเน่อ ครับ โอ้ ฟังตลอดนะครับเน่อ มีโอกาสจะไปเอี่ยวเน่อ ครับผม เจิญนะครับ นิมนต์ครับ นิมนต์ครับ มีโอกาสจะไปเอี่ยวเน่อ ครับ นิมนต์วัดแม่ฮ้อยเงินนะครับเน่อ ครับ ครับผม สวัสดีครับ ครับ ครับผม ครับ เออ แม่ฮ้อยเงิน ก็ฝากความกึ๊ดเติงไปหาป้อหนานสะอาดทองขันเน่อ บ่าเดี่ยวนี้บ่ฮู้ว่าเปิ้นยังเป๋นป้ออาจ๋ารย์อยู่ก่อเน่อ วัดพระนอนป่าเกตีนี่นะ เออ แม่นนะกะ วัดพระนอนป่าเกตีกะ ป้อหนานสะอาดทองขัน ป้ออาจ๋ารย์ ฮ้องเพลงก็ได้ เวนตานก็ม่วนนะ ป้อหนานสะอาดนะ วัดพระนอนป่าเกตีเนาะ เจริญปอน เจริญปอน ติดแล้ว เออ หลุดไปเหีย เอาเข้ามาใหม่เน่อ 0892140135 จะฮิสะอึก จะฮิลืมเบอร์ตั๋วเก่า ศรัทธาญาติโยม โอ๊ย มันจะใดเนี่ย เจริญปอน ลุงเณร จากไหนแม่ แม่อยู่ป่างิ้วดอยสะเก็ดอะลูก ป่างิ้วดอยสะเก็ด ลุงเณรเคยมาก่อวัดสุวรรณฉิมพลีอะ เพราะว่าอ้ายของลูกเณรอยู่สันต้นดู่สันปูเลยเนาะ โอ้ เจ้า แม่จื้อแม่หยัง ฮะ แม่จื้อแม่หยัง แม่สนม แม่สนม จะเป๋นมเหสีก็บ่ได้เป๋นสักเตื้อน่ะ เออ ได้เป๋นสนมเนาะ จะเป๋นมเหสีก็บ่ได้เป๋นสักเตื้อ ได้เป๋นมเหสี ได้เป๋นสนมนี่เนาะ เจ้า อายุเต้าใดแม่ อัน 73 73 โอ้ เสียงยังหนุ่มอยู่นี่ 73 แล้วลูก 73 จะเต็มที่ 28 เนี่ย โอ้ เสียงยังหนุ่มอยู่รู้ ไม่บอกไม่รู้นะเนี่ย เออ ไม่บอกไม่รู้นะเนี่ย เออ ไม่บอกไม่รู้นะเนี่ย เออ เออ ลุงเณร ฮะ ลุงเณรจะเกิดแต่กุมบาทตี้แม่ก๊าไก่ย่างก่อ ตี้ไหนลูกบ่ได้ไปแม่ ลูกเณรบ่ได้ไป บ่ได้ไปเนาะ บ่ได้ไปตางปู๊น บอกกั๋นเวลาปั่นตอนนะ เออ อายุวัณโณไก่สุกหรือยังนี่เนอะ ไก่สุกหรือยังไงเนาะ แต่ว่าเณรน้อยเนี่ยก็อยากกิ๋นไก่ย่างว่ะ เออ มันจั่งใด มันหอมเติงดังมันเนาะ ขนาดไก่เปิ้นบ่เอาไก่ใส่อะ อายุวัณโณ เมื่อใดเปิ้นก็บ่เอาใส่เนาะ เออ มันสาบเติงดังมันเนาะ อายุวัณโณไก่สุกหรือยังไงเนาะ เออ ก็ถ้าแต่ มันม่วนดีนะเนาะ มันม่วน เฮาบ่ต้องไปเครียดกับมันเนาะ เออ น่ากะ น่ากะ เออ เอา ขอบคุณแม่เน่อ อนุโมทนาแม่เน่อ เจ้า เจ้า แม่สนม อันนี้ป่างิ้ว วันนั้นก็มีโยม ไอ้หยัง ป้อมนูน ป้อเกียงศักดิ์อีกอะ เปิ้นลุกจากแม่คือดอยสะเก็ด มาฮ่วมทำบุญตี้วัดอาตมา เป๋นว่าเปิ้นเป๋นทหารเก่า รุ่นตางญาติของอาตมานั่นนะ รุ่นป้อธรรมแด้เขา เออ ถามป้อธรรมแด้มีอยู่ก่อ บ่โธ่ ดุป้อพั่วละป้อเหย ป้อธรรมแด้ดุป้อพั่ว เนาะ ว่ามาถาม มีแล้วไอ้เนาะ เจริญปอน ฟังอยู่เน่อเจ้า แม่อุ้ยอินกา อยู่สันทรายเจ้า โอ้ อันนี้อย่างเสียงเหมือนแม่อุ้ยอินสะเมิง อันนี้อยู่สันทราย อี่แม่ ตำบลสันทรายน้อย เออ แม่จื้อแม่หยัง เออ แม่ปิดวิทยุก่อน แม่ปิดวิทยุก่อนดู แม่ ปิดวิทยุ แม่อุ้ยแก้ว อุ้ยแก้ว โอ้ โอ้ ไม่เป๋นเรื่องละสุมาเน่อ แม่ไปฟังตางวิทยุหันแล้ว เนี่ย เออ เนี่ยนะ โทรมาได้อยู่เน่อ 089 2140135 เสียงเปิ้นไปเหมือนแม่อุ้ยอินสะเมิง เปิ้นอู้อย่างใดก็เหมือนน่ะ เออ จื้อเปิ้นว่าแม่อุ้ยแก้ว อยู่สันทราย เฮาก็ว่าแม่อุ้ยอินว่ะ ป่อยไก่ไปตั๋วเบ้อเร่อ เจริญปอน นมัสการเจ้า อันนี้แม่จันทร์สมกา เจ้า แม่นละเหรอ วันนี้บ่มีอัน บ่ใค่หัวอันนำหน้านี่ กู้เตื้อนี่ตึงมีเสียงใค่หัวนำหน้าเหรอ วันนี้กิ๋นข้าวงายแล้วไปเอาบุญ ตี้ไหน ไปเอาบุญตี้เปิ้นนั้น ฟังสถานีเฮา ฟังตุ๊เจ้าตุ๊ต๋นตุ๊องค์น่ะกะ ตี้เปิ้นใค่ฮอมตานไปดำหัวตี้อันว่าดอยนางแก้วน่ะกะ โอ้ หั้น ได้มาจัดหลายซองอะ ได้จัดหลายเนาะ เจ้า บ่าเดี่ยวนี้แม่จันทร์สมอยู่ไหน อยู่เจียงฮายกาว่าอยู่อัน มาละ มาแล้วเนาะ มาแม่สาวนี่ละ แม่ฝางนี่ละ อ๋อ มาแม่อายไปแล้วเนาะ เจ้า มาแม่อายแล้ว เออ แน่กะ แล้วถูกยานเอาซองเข้าไปฝากแม่จงดี ครับ เจ้า เปิ้นจะอันไปดำหัวกู้ต๋นกู้องค์เนี่ยกั๋นเนาะ แม่จันทร์สมได้บ่ได้ไป เออ แม่สมบ่ได้ไปเนาะ แม่สมบ่ได้ไปสักกำเนาะ เจ้า อนุโมทนาบุญ ครับ ขอบคุณ ฟังอยู่เน่อเจ้า ขอบคุณเน่อ ก๋ำลังใจ๋เน่อเจ้า ครับ นมัสก๋านเจ้า ขอบคุณแม่จันทร์สม แม่จันทร์สมมณีจาก แม่ปราณี หายไปไหนแม่ปราณี มอมออะ เออ หายไปเมินแล้วนะแม่ปราณีนะ บ่ขึ้น เออ ไม่ขึ้นแท่นเลยอะ เล่นไว้แม่ปราณีเน่อ โอ้ เอาปอมาเตวดานักเหลือเตวบุตรเน่อ ศรัทธา เตวบุตรมีต๋นเดียวเน่อ ตะกี้ป้อหนานเสน่ห์ มัคนายก ปุณณะ ดอยสะเก็ด พอเหรอ เออ เตวดานัก ลุบ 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 มีก้าเตวดา โอ้ ศรัทธาญาติโยมเหย อาตมาก็นึกว่ามีใผฟังอาตมาละอิ เจริญปอน เจริญปอน ไหว้สา ไหว้สาครับ สามเณร เอา จากตางใดป้อ หนองบัว ป่าซาง โอ้ หนองบัว ครับผม หนองบัวฟังคลื่นหยังนี่ คลื่นก็ไม่รู้ ได้ยินในห้องฟัง ฟังอันนี้ มันได้ยินก็เป๋นฟังนะท่าน ได้ยินก็ฟังอะเนาะ บ่ฮู้อะเนาะ คลื่นไหนเนาะ ครับ โอ้ ได้ยินว่า ได้ยินว่า เออ ก็คือได้มีน้ำมนต์เหรอ ฮะ ก็คือได้มีน้ำมนต์เหรอ อ๋อ มี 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 อ๋อ ครับ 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 มีเหมือนเดิม อ๋อ น้ำมนต์ น้ำมนต์ แต่ก็ดูฟ้าดูฝนกั๋นเน่อ ก็มัน ครับ ขะลุ่งปึ้งปัง ก็ เออ ก็มัน ครับ ขะลุ่งปึ้งปัง อย่างตะคืนก็หมดท่านะ ครับ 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 ขอบคุณป้อเน่อ ครับผม ครับผม หนองบัว หนองบัวเพ่เน่อ ป่าซางเพ่นะ หนองบัว บ้านป้ออาจ๋ารย์ประสิทธิ์เพ่นะ หนองบัว หนองบัว แต่ก่อนเปิ้นฮ้องว่าหนองบัวขายหมูน้อย สมัยก่อนน่ะ เปิ้นหาบหมูน้อยขาย เออ สมัยก่อนๆ นี่ตังหนองบัวเนี่ย โอ้ เปิ้นเลี้ยงหมู เปิ้นเลี้ยงหมูคอก แล้วเปิ้นเอาหมูน้อยไล่ขาย หมูนี่กู้เต้าใด กู้สองตั๋ว ป้อก๊าหมูขายหยัง มีซุย ถามเปิ้นน่ะ เปิ้นหาบหมูเนาะ ป้อก๊าหมูขายหยัง ขายมีซุย อุ๊ยล่า อุ๊ยล่าโทรมาเน่อ เออ อุ๊ยล่าฮับบ่ได้ หาบอกอุ๊ยล่าโทรมาเน่อ อุ๊ยล่าฮับบ่ได้ เออ สายเจียเสียใจ๋เน่อ อุ๊ยล่าเน่อ สุมาเน่อ เออเอ้ย เสียดาย อ่ะ โยมปี้สาวเน่อ โยมปี้สาว โยมปี้ศศิธร ป่ามี เปิ้นว่าเมื่อใดก็ลืมโยมปี้ โยมปี้ก็ฟังประจ๋ำลอ เปิ้นจะฟังตางเฟซตางไลน์ โยมปี้ถ้าเอาน้ำมนต์แล้วก็ถ้าเกณฑ์ครัวเน่อ บึ้นนะ เออ โยมปี้ เอา ข้าวแคบแผ่นหนาๆ พ่องเน่อ ข้าวแคบแผ่นหนาๆ พ่องเน่อ เดี๋ยวโยมปี้ศศิธร ป่ามี ถ้าเปิ้นฟังตางเฟซตางไลน์ เปิ้นผ่อตางเฟซตางไลน์ก็ บึ้นได้เกณฑ์สั่งเนาะ บึ้นบ่ลืมละ บ่ลืมละ เพราะว่าเมื่อใดก็ลืมโยมปี้ ข้ามไปเหีย สุมาเต๊อะ วันนั้นก็แม่บุญป่อน สันอูยี่เน่อ แม่บุญป่อนนั้น จ๋อมแจ้ง เออ อี่แม่ได้เกณฑ์ครัวละม่วนเน่อ เอ้ยนะ ก็ดีอกดีใจ๋เน่อ เฮ้อ โธ่ อันนี้เปิ้นใจ๊เบอร์บ้านดู นี่ 338 เจริญปอน นมัสการเจ้า โอ้ แม่หยัง อ๋อ แม่วันเพ็ญ บ่อสร้าง โอ้ บ่อสร้างสันก๋ำแปงเนาะ เจ้า โอ้ ฟังเทศน์ละม่วนใจ๋เจ้า ม่วนใจ๋เนาะ แม่อายุเต้าใดแม่วันเพ็ญ อ๋อ 70 ป๋ายเจ้า 70 ป๋าย เออ วันหน้าวันต๋าจะฮ่วมทำบุญตวยเน่อ เอา ขอบคุณเน่อแม่ อันก่ำลังได้เบอร์โทรตี้ต้านนั้นบอกตะกี้แล้วข้าเจ้าก็จดเนี่ย โอ้ จดเอาบ่ เจ้า เออ วันหน้าจะฮ่วมทำบุญตวยเนาะ อ้าว ขอบคุณเน่อแม่ เออ ฟังเสียงชัดเจนดีต้าน เออ ขอบคุณ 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 เจ้า เจ้า ครับ นมัสการนะเจ้า ครับ ขอบคุณเน่อ นี่เปิ้นใจ๊เบอร์บ้านดู เออ เปิ้นบ่ได้ใจ๊มือถือดู นี่ เออ อันนี้เปิ้นโทรเบอร์บ้าน เปิ้นบ่มีมือถือ เปิ้นใจ๊เบอร์บ้านเอาเลย มีแหมสักสายเน่อ แหมสักสายเดียว เดี๋ยวอาตมาจะพักละ วันนี้ต้านผู้ก๋องก็บ่ได้มาจัด เพราะว่าวันนี้มันตี้โซนใต้เฮาบ่ได้ยินเตื้อ วันพูกนี้ต้านผู้ก๋องคงจะได้มาจัดละ เจริญปอน ไหว้สาเจ้าลูกเอ้ย แม่จัน เจ้า เหลียวใจ๋แต๊แม่จันมากำนี้นะ แค่ข้าวแต๋นก็กิ๋นบ่ได้แล้วลูกเอ้ยเอ้ย อิหยัง มัน มันเคี้ยวบ่ได้แล้ว มันเคี้ยวบ่ เจ็บเหงือก สวัสดีมะแลงใจ๋บุญเน่อ สวัสดีปี๋ใหม่มะแลงใจ๋บุญเน่อ เจ้า สวัสดีแก๊ปเจเจเด้อ เอ้ย อยู่ดีมีสุขเด้อ ปี๋ใหม่นี้ขอให้รวยรวยเด้อเจเจ มะแลงใจ๋บุญเหมือนกั๋นเนาะ เจ้า ยินดีอะ ยินดี อยากได้เป๋นแม่เลี้ยงใจ๋บุญเน่อ สาธุ สาธุ ครับ ตึงแน่นอนแล้วเหรอ แม่จันเฮาอะ แม่จันเฮา เด้อ ฟังนะ ครับ ขอบคุณแม่จันเน่อ เจ้า แม่จัน คือกำลังใจ๋ลูกนี้ เรือนสาย บ้านทุ่งเรดิโอ เออ เวลาหมดแล้วเน่อ ศรัทธาญาติโยม หั้น โอ้ อาตมาเวลาหมดแล้ว อาตมาต้องอำลาศรัทธาญาติโยมก่อน กำเดียว หลัง 2 ทุ่มเนาะ 2 ทุ่ม อาตมาก้อยมาปะศรัทธาญาติโยมใหม่ วันนี้ก๋านอู้ของอาตมาผิดเพี้ยนไป อย่างใดก็ดี โวยไปพ่อง จ๊าไปพ่องก็ดี ขอสุมาอภัยเน่อ กะเดี๋ยวก็รอบ 2 ทุ่มเถิง 4 ทุ่มก็มาปะกั๋นใหม่ รอบนี้อาตมาลาก่อน ขอเจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหากเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกันฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง